아기가 태어난 지 얼마 안 됐는데 자꾸 재채기를 해요. 혹시 감기 걸린 걸까요? 걱정하지 마세요. 신생아 재채기의 대부분은 정상적인 생리 반응이에요. 아기의 코는 아주 작고 민감해서 작은 먼지나 온도 변화, 공기 자극에도 쉽게 반응하죠. 특히 모유나 분유를 먹은 후 조금 코에 넘어갔을 때도 재채기할 수 있어요. 이건 코를 정리하고 보호하려는 반사작용이에요. 하지만 주의해야 할 경우도 있어요. 재채기 외에 콧물이 많거나 기침, 열, 호흡 곤란 증상이 있다면 감기나 알레르기, 바이러스 감염일 수 있으니 진료가 필요해요. 그렇지 않다면 깨끗한 실내 환경과 적절한 습도만 유지해주시면 재채기는 곧 줄어들게 됩니다. 신생아 재채기 무조건 걱정하지 마세요. 건강한 아기의 코 청소 반사일 수 있어요.